লোকসভাৰ নিৰ্বাচন দিন ঘোষণাৰ লগে লগে ৰাজনৈতিক দলৰ শিবিৰে শিবিৰে অংক। বিজেপিক নস্যাৎ কৰাৰ বাবে সৰ্বগুণেৰে বিভূষিত সম্ভাৱ্য প্ৰাৰ্থীৰ অনুসন্ধান। প্ৰয়োজন সাপেক্ষে ঐক্য মঞ্চৰ পক্ষপাতিত্ব। হোজাই কাৰ্বি আংলং সীমান্ত এলেকা লাংকাইজানত 100টা পকা ৰিং ৱেল বহুৱাৰ বাবে প্ৰস্তুতি। লাংকাই মহোৎসৱত CEM ৰংহাঙে দিয়া প্ৰতিশ্ৰুতি মতে কামৰ এই অগ্ৰগতি। ডকমকা বন বিভাগৰ অধীনত দংহাপ, পাকলংকাম আৰু কাংথিলাংচত শিলৰ কোৱাৰী বন্ধ কৰাৰ দাবী উচুকা দেনগাঁও শাখাৰ। নমস্কাৰ, অসমীয়া প্ৰাইম টাইমলৈ স্বাগতম জনাইছো। ষ্টুডিঅ'ত মই সঞ্চিতা তেৰণপি। আগবাঢ়িছো প্ৰথমটো খবৰলৈ। ভাৰতীয় নিৰ্বাচন আয়োগে দেশত নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে তৎপৰ হৈ উঠিছে বিভিন্ন ৰাজনৈতিক দল তথা সংগঠন। শাসকীয় দল বিজেপিক নস্যাৎ কৰাৰ বাবে প্ৰয়োজন সাপেক্ষে এইবাৰ লোকসভা নিৰ্বাচনত ঐক্য মঞ্চৰ পক্ষপাতিত্ব কৰিছে। সকলোৰে ঐক্যমতত এগৰাকী উপযুক্ত আৰু ভাল গুণ বিশিষ্ট প্ৰাৰ্থীক প্ৰক্ষেপ কৰাৰ ইচ্ছা। নিৰ্বাচনক লৈ কোন দলে কেনে প্ৰস্তুতি চলাইছে, ভূ ল'বলৈ আমাৰ সাংবাদিকে কাষ চাপিছিল কেইবাগৰাকী ৰাজনৈতিক তথা অৰাজনৈতিক ব্যক্তিৰ ওচৰত। চাওঁ আহক তাৰে এক প্ৰতিবেদন। লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে শিবিৰে শিবিৰে চলিছে শাসকীয় বিজেপিক এইবাৰ লোকসভা নিৰ্বাচনত নস্যাৎ কৰাৰ অভিযান। বিশেষকৈ পাহাৰীয়া ৰাজনীতিত নিৰ্বাচন আহিলেই স্বায়ত্তশাসিত ৰাজ্য দাবী বিষয়টোৱে গুৰুত্ব পায় অধিক। লগতে দুৰ্নীতিৰ সৈতে কোনোদিনে আপোচ নকৰা গেৰুৱা দলটিয়ে বাস্তৱত দুৰ্নীতিৰ বোকাত লুতুৰি পুতুৰি হোৱা কেইবাবাৰ প্ৰত্যক্ষ কৰিছে দেশৰ নাগৰিকে। এনে প্ৰেক্ষাপটত এতিয়া নিৰ্বাচনত এইসমূহ বিষয়, বিশেষকৈ পাহাৰীয়া ৰাজনীতিত নিৰ্বাচনৰ বতাহ গৰমাই ৰখাৰ বাবে যথেষ্ট। KNCA তথা HSDCৰ এগৰাকী নেত্ৰী প্ৰতিমা ইংহিপিক এইবাৰ লোকসভাৰ নিৰ্বাচনৰ প্ৰসংগত আমাৰ সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত কয় যে Election ke declare lo. Labangso declare det pen aphi, code of conduct lagidet pen pini an ni bak dolo. Lasi nanglitum HSDC asong, arat chari asong ahin pen kachisi kachedang aphuthak kopisi ko-ansi angdeng kele? Nelitum non abatai laso Lok Sabha election aphuthak kachisik mate nelitum kemathapon alamthe abang lahenlo. Non India adangpi along sitame bangso BJP nangkachari pen penang an akasiksak mate rat aphan kepasung lasonsi nelitum theklong. Adangpi pen isi langdamlo putangte isi akhim ason. Athe rat aphan penang an kepasung demonetization, GST pen chenglok. Kedamtang Lok Sabha election ahut alanglitum kachechak alamthe eson ta kepaplengpon ave. Karbi Anglong apharman Article 244A ateng hemprek kepalongji alamthe sitame alanglitum la ningkan pho angbong arnisi bak ta kachingvaipon avedet. Lason thakthaksi dak Karbi Anglong Dima Hasao along Bodo akhei aphansi alanglitum ST Hills kepiji aphansi kachisik, anpara sitame Citizen Amendment Bill aphuthak pen penang an dak communal politics si alanglitum nangpathu. Lasi laso aphuthak kosonsi non kevangji bangso Lok Sabha election along bangso communal design, bangso fascist BJP aphan keparemji ma, laso aphansi nelitum penang an kematha keparsikpon do. Lapen nelitum ning kehang ke Karbi Anglong along kedo do-an political party BJP aphan bangso keparemji aphan jongsi ning isipet dothek pusonte mesen pusi nelitum ahin pen matha. Lapen nelitum ning kehang abang ke isi kadokave chekroi sarlo pulotangte isi mesen mate common candidate pensi bangso BJP aphan keparem unji pu lason sitame nelitum theklong. Non amat jongsi langdamlo putangte Dima Hasao ta non het jong council election ahut dak ta BJP si cheraidetlo lapen Karbi Anglong sitame BJP sorkar si cheraidetlo. Lasi labangso apor ahut BJP aphan ketengdun unji aphan nanglitum HSDC asong angbong pen komat aphansi labangso along keparjapdunji aphansi nanglitum chingvaipon? Non amat abang ke nelitum bangso BJP aphan kekhangji muhet ta neli pulo. Inut all party pen jongsi chekroi sar putangte common candidate abang putangte joike pen BJP aphan abang khang unji. Lasi laso alam mate rat aphan laso alam interest matha pen jongsi kadokave party atum sitame isi chekroi. যোৱা লোকসভা নিৰ্বাচনত বৰ্তমান কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙকে ধৰি ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ স্বায়ত্তশাসিত ৰাজ্য দাবী বিষয়টোত গুৰুত্ব সহকাৰে সমাধানৰ প্ৰতিশ্ৰুতি দিয়া বিজেপি দলে কাৰ্যকালৰ 5 বছৰতো একোৱে কৰা পৰিলক্ষিত নহ'ল। স্বাভাৱিকতে এই দাবীক প্ৰাধান্য কৰি আগন্তুক লোকসভা নিৰ্বাচনত নামিব বিচৰাৰ আগতে দেশবাসীৰ স্বাৰ্থত ঐক্যমঞ্চ তৈয়াৰ কৰাৰ পক্ষপাতত কৰিছে শাসকীয় দলৰ বিৰোধী শিবিৰে। HSDC দলত এই লৈ পাঁচজনীয়া বিশেষ কমিটিয়ে আলোচনা বিলোচনাত বহাৰ কথা আমাৰ সাংবাদিকৰ আগত সদৰি কৰে নেত্ৰীগৰাকীয়ে। আনহাতে কাৰ্বি আংলং জিলাত সাংবাদিকতাত মহীৰূহ নগেন বৰাই তেখেতৰ সুদীৰ্ঘ সাংবাদিকতা জীৱনত পাহাৰীয়া জিলাখনত বিভিন্ন দলৰ ৰাজনৈতিক উত্থান পতন তথা পৰিৱৰ্তনৰ সন্দৰ্ভত আমাৰ সাংবাদিকৰ আগত এইদৰে ব্যক্ত কৰে। সাংবাদিক অৱসৰ লৈছে। অৱসৰ ল'লোঁ। ল'লেও এতিয়া মই মুক্ত সাংবাদিক হিচাপে কাম কৰি আছোঁ। আৰু দেখা গ'ল, 1963 চনৰ পৰা এতিয়ালৈকে মই যিখিনি নিৰ্বাচন পালোঁ, আমাৰ কাউন্সিল নিৰ্বাচনেই হওক, বিধানসভা নিৰ্বাচনেই হওক বা লোকসভা নিৰ্বাচনেই হওক, প্ৰতিটো নিৰ্বাচনতে পৰিৱৰ্তন আহি আছে। এতিয়া যদি আমি কথা পাতোঁ যে কাৰ্বি আংলঙৰ ক্ষেত্ৰত, কাৰ্বি আংলঙত বৰ্তমান MP Biren সিং ইংতি, তেখেতে বহুত বছৰ ধৰি MP শাসনত আছিলে, MPৰ গাদীত তেওঁ বহি আছে। তেখেতক আপুনি কি দেখিলে? তেখেতৰ তেওঁক আপুনি সফল এগৰাকী ৰাজনীতিবিদ বুলি ক'ব, সফল এগৰাকী MP বুলি ক'ব, নে আপুনি কি দেখিছে? ব্যৰ্থ এগৰাকী, তেওঁক ক'বলৈ গ'লে তেওঁ আচল অৰ্থত ক'বলৈ গ'লে তেওঁ বিফল এজন সাংসদ। হয়। অৱশ্যে তাৰ মাজতে তেখেত কংগ্ৰেছৰ দিনতে, মই কাৰ দিনত পাহৰিছোঁ, ৰাজ্যিক মন্ত্ৰী পদবীত অধিষ্ঠিত হৈছিল আৰু তেওঁ বিভাগ পাইছিলে ৰাজহুৱা অভাৱ অভিযোগ বিভাগ, হয়। পাব্লিক গ্ৰিভান্সেছ ইংৰাজীত কয়। সেই তেতিয়া তেওঁৰ দিনতেই কাৰ্বি আংলঙত কেইটামান বস্তু কাৰ্বি আংলংবাসীয়ে লাভ কৰিলে। সেইকেইটা হ'ল দূৰদৰ্শন কেন্দ্ৰ, TV relay centre আৰু ডিফু ডাকঘৰ উন্নতি। তাৰ বাহিৰে তেখেতৰ এই সুদীৰ্ঘ জ্যেষ্ঠ সাংবাদিকগৰাকীৰ মতে সাংসদ হিচাপে আটাইতকৈ বিফল সাংসদ হৈছে বৰ্তমান বীৰেন সিং ইংতি। হয়, এতিয়া নিৰ্বাচনী গৰম বতাহ চলিছে সমগ্ৰ পাহাৰীয়া জিলাতো। আৰম্ভণি হৈছে মাথোন আৰু দেখিবলৈ বহু বাকী। বীৰেন ইংহে ৰিপৰ্ট, কাট নিউজ। হোজাই কাৰ্বি আংলং সীমান্তৱৰ্তী লাংকাইজান বৃহত্তৰ এলেকাত খোৱা পানীৰ সমস্যা, যাতায়াতৰ বাবে বাট পথৰ দুৰৱস্থা আদি হৈছে সীমান্তবাসীৰ দৈনন্দিন জীৱন যাত্ৰাৰ চিৰকলীয়া সমস্যা। এনে প্ৰেক্ষাপটত যোৱা লাংকাই মহোৎসৱ উপলক্ষে অনুষ্ঠিত ৰাজহুৱা সভাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে খোৱা পানী আৰু বাট পথৰ সমস্যা দূৰীকৰণৰ প্ৰস্তুতি দিছিল আৰু প্ৰতিশ্ৰুতি মতে এইসমূহ কামৰ অগ্ৰগতিৰ সম্পৰ্কত জানিবলৈ কাৰ্বি ছাত্ৰ নেতা মিৰ্জেং ক্ৰ সহিত তেওঁৰ সহযোগী দল উপস্থিত হয় লাংকাইজানত। চাওঁ আহক এই প্ৰতিবেদন। বিভিন্ন সমস্যাৰে জৰ্জৰিত সীমান্ত এলেকা বৃহত্তৰ লাংকাইজান অঞ্চল ভ্ৰমণ কৰি কাৰ্বি ছাত্ৰ নেতা মিৰ্জেং ক্ৰ আৰু তেওঁৰ সহযোগী দলে উপস্থিত হয় সীমান্ত লাংকাইজানত। যাতায়াতৰ বাবে দীৰ্ঘদিনৰ বাট পথৰ সমস্যা, খোৱা পানী সমস্যা আদিৰে আধুনিকতম জীৱন যাপনৰ পৰা চূড়ান্তভাৱে বঞ্চিত লাংকাইজানবাসীক যোৱা লাংকাই মহোৎসৱত মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে কথা দিছিল উন্নয়ন দিয়াৰ। খোৱা পানী সমস্যা দূৰীকৰণৰ বাবে 100টা পকা ৰিং ৱেল বহুৱাৰ প্ৰতিশ্ৰুতি দিছিল। সেইমতে উন্নয়নমূলক কাম কাজসমূহ ঠিকমতে হৈছে নে নাই চৰজমিন তদন্তৰ বাবে উপস্থিত হোৱা ছাত্ৰ দলটিয়ে উপস্থিত হৈ প্ৰত্যক্ষ কৰে যে পকা ৰিং ৱেল বহুৱাৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু এই কামসমূহ যদি ঠিকমতে হয়, তেন্তে আগন্তুক দিনবোৰত সীমান্তবাসীৰ খোৱা পানী সমস্যা দূৰ হ'ব বুলি আশা কৰা হৈছে। অৰুণ লেকথেৰ ৰিপৰ্ট, কাট নিউজ। পাহাৰীয়া জিলা কাৰ্বি আংলং জিলাৰ কেইবাখনো ঠাইত শিলৰ কোৱাৰী খুলি অবৈধভাৱে শিল সংগ্ৰহ কৰি আছে এচাম অসাধু চক্ৰই। অবৈধভাৱে শিল সংগ্ৰহৰ এই কাৰ্যক প্ৰতিৰোধৰ বাবে জিলা বন বিভাগে কোনো ধৰণৰ বাধা আৰোপ কৰা পৰিলক্ষিত হোৱা নাই। এনে পৰিপ্ৰেক্ষিতত অসাধু ব্যৱসায়ীসকলে এইসমূহ সংগ্ৰহ কৰি বহিঃৰাজ্যলৈ অবৈধভাৱে চালান দি আছে। বিভাগীয় তৰফৰ পৰা এই ধৰণৰ কাৰ্য বন্ধ কৰাৰ বাবে কোনো পদক্ষেপ গ্ৰহণ নকৰাত উচুকা দেনগাঁও শাখা সৰব হৈ উঠা পৰিলক্ষিত হৈছে। ডকমকা বনাঞ্চলিক অধীনত কেইবাটাও স্থানত অবৈধভাৱে কোৱাৰী বহুৱাই এচাম অসাধু চক্ৰই শিল সংগ্ৰহ কাৰ্য আৰু বহিঃজিলা তথা বহিঃৰাজ্যলৈ চালান কাৰ্য অব্যাহত ৰাখিছে। লগতে বনাঞ্চলৰ মূল্যৱান গছ-গছনি কাটি যি ধ্বংসযজ্ঞ অব্যাহত ৰাখিছে, তাক এতিয়া বিভাগীয়ই বন্ধ কৰাত আগ্ৰহী নহ'লেও সামাজিক সংগঠনসমূহে ঐক্যবদ্ধভাৱে উঠি পৰি লাগি বাধা প্ৰদান কৰিব পাৰে। তাকে কৰিবলৈ মাৰ বান্ধি থিয় হৈছে উচুকা দেনগাঁও শাখাই। দেনগাঁও উচুকা শাখাৰ নেতৃত্ববৰ্গই আমাৰ সাংবাদিকক জনোৱা মতে, ইমানতে যদি এই অবৈধ কাৰ্য বিভাগীয়ভাৱে বন্ধ নকৰে, তেন্তে অনাগত দিনবোৰত সংগঠনৰ তৰফৰ পৰা জংগী সংগ্ৰামত অৱতীৰ্ণ হোৱাৰ কথা ব্যক্ত কৰে। মংগল ইংখেৰ ৰিপৰ্ট, কাট নিউজ। বিজেপিৰ প্ৰধান শ্লোগান বিকাশ সবকা সাথ। এই শ্লোগানত লক্ষ লক্ষ ভোটাৰসকলে আকৰ্ষিত হৈ তেওঁলোকৰ বহুমূলীয়া ভোট প্ৰদান কৰি শাসনৰ গাদীত বহুৱাইছিল। এতিয়া আকৌ সময় হৈছে উন্নয়নৰ বহু প্ৰতিশ্ৰুতি লৈ ৰাইজৰ চোতালত হাজিৰ হৈ লোকসভা নিৰ্বাচনৰ বাবে ভোট ভিক্ষা কৰিবলৈ। যদিও বিজেপিৰ বিকাশৰ এই শ্লোগান কোন দিশে, চাওঁ আহক এই প্ৰতিবেদন। এয়া স্বচ্ছ ভাৰত অভিযান আঁচনিৰ অন্তৰ্গত 2018-19 বিত্তীয় বৰ্ষৰ অধীনত নিৰ্মাণ কৰা এই শৌচাগাৰ। মন কৰক, শৌচাগাৰ নিৰ্মাণত ঠিকাদাৰৰ চূড়ান্ত গাফিলতি। মানুহ এজনে বহি কোনোমতে কামফেৰা সমাধা কৰিব পৰা এই শৌচাগাৰৰ দৰ্জাখন এনেদৰে পেলাই থৈছে। দৰ্জাখন লগাই দিবলৈও আহৰি নাই ঠিকাদাৰৰ। নিলিপ উন্নয়ন খণ্ডৰ অধীনৰ ৰিচাখিদি কাংবুৰা টিছগাঁৱত এজন হিতাধিকাৰী নামত আবণ্টন দিয়া হৈছিল এই শৌচাগাৰ। আনহাতে বিভাগীয় বিষয়া তথা কৰ্মচাৰীয়ে এই কামৰ অগ্ৰগতি বা এনেধৰণৰ গাফিলতিৰ কথা সাক্ষ্য প্ৰমাণ চাবলৈ কোনোদিনে চাবলৈ নহাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। বোকাজানৰ পৰা আনন্দ তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। Uff, pini siksak labo ne laso chu pen cherap le kacherap. Pi apotlo nangli nangcho sirham damle ingni su. Pini siksak labo ne laso chu pen cherap le kacherap, chingsok ta un-elo. Nangcho chot bo. Chepakeng detlo mati. Tangka alam lo ti oi chepakeng chita. Madhari, non along Claro Beauty Parlour along discount pibom ke. Kalang ma, konatlo lake? Diphu AT arlo, Iron Bridge adung, rongsopi along kechengsi sopinso lapen so-arlo atum kapamat adim lo. Kalang ma? Kalanglo, kechengsi sopinso lapen so-arlo aphan kapamat adim. Claret Beauty Unisex Parlour. Nanglitum ladak hair straightening 40% off along hair spa akejoi pen longpon ikji. Facial 50% off, haircut 50% off, pedicure and manicure 50% off, hair color 25% off, hair curls 30% off, hair smoothing 40% off, heihui longpon ikji. Claret Beauty Unisex Parlour, near Central Bank ATM, Iron Bridge, Rongpharpi, Rongbe Road. Claret Beauty Parlour. Lasi nanglitum ta padare pin pen nanghumri iknon. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। কাঞ্চ জুচ। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো বাতৰি মজিয়ালৈ। গুৱাহাটীৰ বেচৰকাৰী সংগঠন শিশু সাৰথি সহযোগত বুধবাৰে ডিফু আৱৰ্ত ভৱনত নিৰ্বাচক প্ৰক্ৰিয়াত শাৰীৰিক বাধাগ্ৰস্ত লোকক অন্তৰ্ভুক্তিকৰণৰ সম্পৰ্কে এক সজাগতা সভা অনুষ্ঠিত কৰা হয়। জিলা নিৰ্বাচনী বিভাগৰ বিষয়া প্ৰিয়াংকু শৰ্মাৰ সভাপতিত্বত অনুষ্ঠিত সজাগতা সভাত গণতান্ত্ৰিক ৰূপত শাৰীৰিক বাধাগ্ৰস্ত লোকৰ ভোটাধিকাৰৰ সম্পৰ্কে বিতংভাৱে ব্যাখ্যা কৰে গুৱাহাটীস্থিত শিশু সাৰথিৰ প্ৰতিনিধিদ্বয় ক্ৰমে স্বাস্বতী বৰা আৰু নিহাৰিকা দাসে। সমল ব্যক্তি হিচাপে সজাগতা সন্দৰ্ভত ভাষণ আগবঢ়ায় দুয়োগৰাকীয়ে। ভোটদান কৰিবলৈ নিব। শাৰীৰিক বাধাগ্ৰস্ত লোকসকলৰ অধিকাৰ আইন 2016ৰ সন্দৰ্ভত বিভিন্ন পৰ্যায়ৰ শিক্ষানুষ্ঠান, চৰকাৰী তথা বেচৰকাৰী প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰে এই সজাগতা সভাত। ইয়াৰ লগে লগে অসমীয়া প্ৰাইম টাইমৰ পৰা মই সঞ্চিতাই বিদায় লৈছো। ধন্যবাদ।